เวลา ถึงมันสิบ่มีปาก แต่ว่ามันก็บอกอิหยังได้มากยิ่งกว่าคำเว้า เวลาถึงมันจะไม่มีปาก แต่มันก็บอกอะไรได้มากยิ่งกว่าคำพูด โดยเฉพาะคำว่าความจริง ความจริงกับความเชื่อ ความจริงพวกเฮาเกิดมาตาย ความจริงพวกเฮาเกิดมาพลัดพรากจากสิ่งที่รัก ความจริงพวกเฮาเกิดมาบ่จากกันเป็น ตอนมีชีวิตอยู่ก็ต้องจากกันตาย ความจริงที่พวกเฮาต้องพลัดพรากหรือตายจากบ้าน เรือน ที่ดิน เรือกสวนไร่นา เงินทอง ลูกหลานเหลนหล่อน หรือบ้านก็ต้องพลัดพรากจากเฮา บางทีลมมา ลมพายุพัดปลิวหายไป น้ำท่วมจมไป หายไปกับน้ำ ไฟไหม้ไปกับน้ำ แผ่นดินถล่มจมลงไปกับดิน เนี่ย ถ้าเฮาบ่จากมัน มันก็จากเฮา คนก็เหมือนกัน ถ้าเขาบ่ตายจากเฮา เฮาก็ตายจากเขา นี่แหละ จึงบอกว่าเวลา ถึงมันสิบ่มีปาก แต่ว่ามันก็บอกอะไรได้มากยิ่งกว่าคำพูด นี่คือความจริง แต่ว่าความเชื่อบัด ถ้าผู้ใดเชื่อว่าไม่จริง เป็นเพราะสิ่งนั้นสิ่งนี้ เหตุผลยังมีมาก ก็เกิดไปกับสิ่งที่ตัวเองยึดไว้ ยึดนี่คือบ่ยอมรับ ย่อมหาเหตุผลต่างๆ มาประกอบกับความเห็นของตัวของเอง คือบ่ยอมรับสิ่งที่มันเกิดดับ บ่ยอมรับว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา และพวกเฮาจึงเป็นทุกข์กับความบ่ยอมรับ บ่เชื่อ กูบ่เชื่อ เชื่อหรือไม่เชื่อก็เป็นความเห็นไผมัน จริงหรือไม่จริงก็เป็นความเห็นไผมันอีก ฟังดูเหมือนง่าย แต่เข้าใจยาก ฟังดูเหมือนยาก แต่ง่ายๆ แค่เฮาบ่เข้าไปยึด แค่เฮาบ่ให้ความเห็นกับมัน บ่ให้ความเห็นกับทุกสิ่งทุกอย่าง ที่มันแค่เกิด ผ่าน ดับ เหมือนกันกับเฮาว่า ลมพัดต้นไม้เกิดเสียงดัง ถ้าเฮาบ่ไปไหว ไปติง ไปให้ค่ากับลมพัด ใบไม้เกิดเสียงดัง หรือใบไม้หล่น ก็บ่มีหยังเกิดขึ้นได้ ใบไม้ก็บ่หล่น ลมก็บ่พัด เสียงก็บ่ดัง กระดิ่ง เขาเฮ็ดแนวมันห้อยไว้ ลมพัดมาก็กุ้งลิ้ง กุ้งลิ้ง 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 แท้จริง ถ้าเฮาบ่ไปใส่ใจกับมัน บ่ไปให้ความหมายมัน มันก็บ่มีหยังเกิดขึ้นได้ กระดิ่งบ่ได้ไหวไปตามลม ใจเฮาต่างหากที่ไหวไปตามแรงลม นั่นแหละ ที่ว่าเกิดจากการให้ค่า เกิดจากการให้ความคิด เกิดจากการลงความเห็น เพียงแต่ว่าเห็นมันไหวไปตามจริง หูได้ยินเสียงกุ้งลุงกิ้งลิง แต่ว่าจิตบ่คิดบ่นึก นิ่ง บ่ไปปรุงแต่งกับมัน ก็บ่มีหยังเกิดได้ จั่งว่าการที่พวกเฮาปฏิบัติทั้งหลายนี่ก็เพื่อสิหยุดความคิด หยุดความเห็น บ่ให้ไปแสดงความเห็นใดๆ ทั้งสิ้น เพื่อให้ก่อเกิดอารมณ์ อารมณ์ความรู้สึกในความพอใจและบ่พอใจ นี่แหละคือภพ กามภพ รูปภพ อรูปภพ ก็เกิดจากอารมณ์ อารมณ์เกิดจากความคิดอันตาไปเห็น ถ้าเฮาบ่คิดก็เกิดอารมณ์บ่ได้ ตาเห็นรูป หูได้ยินเสียงนั่นนี่ เรื่องราวต่างๆ จมูกได้กลิ่นนั่นนี่ เหม็นหอม ลิ้นได้รส เผ็ดหวานมันเค็ม กายสัมผัส ถูกต้องแต่เพียงกาย มีร้อน มีหนาว มีเจ็บ มีแสบ มีปวด ถ้าจิตรับรู้อยู่ซื่อๆ โดยบ่คิดบ่นึก มันก็บ่มีอิหยังเกิด ความรู้สึกที่ว่าพอใจและบ่พอใจเกิดบ่ได้ ภพดับ เมื่อภพดับ คำว่าภพดับก็มันดับเพราะว่าเฮาบ่คิดนี่เด้ เฮาบ่คิดปรุงแต่งไปในความลงความเห็นว่า อยากให้เป็นเช่นนั้นเช่นนี้ หรือมันเป็นอย่างนั้นอย่างนี้ เข้าไปยืนยันตัดสิน เข้าไปสำคัญมั่นหมาย อันนั้นคืออันนั้น นั่นแหละ ผู้หญิงย่างไป ผู้ชายย่างมา แต่เฮาบ่ให้ค่า เฮาบ่คิดหยังเลย เพียงแต่เห็น มันก็บ่มีหญิง บ่มีชาย มันก็ไม่มีเรา ไม่มีเขาพร้อม คำว่าว่างนี่ ต้องบ่มีความคิดเข้าไปปนในหั้นเด้ แต่ว่าทุกคนก็ฝึกได้ อาศัยลมหายใจ เป็นฐานที่ตั้งแห่งจิตซะก่อน เป็นฐานที่รอง เป็นฐานที่เริ่มต้นโดยลมหายใจ อานาปานสติ เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าออก เพียงแต่อยู่ในโพรงจมูก ถ้ามันบ่คิดไปถึงสิ่งอื่นแล้ว ลมหายใจอยู่ในโพรงจมูก มันต่อเนื่องกัน ความรู้สึกในกาย อาการที่ว่าบางครั้งก็ขนลุก ขนคิงลุก บางครั้งก็ร่างกายโยก หน้าหลังซ้ายขวาสั่นไหว บางทีก็เยิบยาบ เยิบยาบ หนังหัวนิ่มๆ นุ่มๆ กลางหน้าผากมั่ง หนังหัวมั่ง ท่ามกลางอกมั่ง กระตุกมั่ง บางทีก็เกิดอาการดุจดังว่า คือจั่งความรู้สึกมันลอยขึ้น บางครั้งก็เกิดเหมือนกับบ่มีหยังเลย แต่ว่ารู้สึกอิ่มอย่างเดียวจั่งซี้ ถ้าเฮาแค่รับรู้ตามที่มันเป็นซื่อๆ แต่ว่าเฮาบ่ไปใส่ค่า บ่ไปใส่ซื่อมัน บ่ไปใส่ซื่อ บ่ใส่ค่า มีแต่รู้ รู้สึกเพียงกาย รสชาติก็สุดแค่ลิ้น แต่ว่าอย่าให้เข้าไปถึงใจ เฮากินอาหารนี่ ไหลลงล่วงลำคอลงไปแล้ว บ่มีเผ็ด บ่มีหวาน บ่มีเค็ม บ่มีมัน บ่มีเปรี้ยว นั่นแหละเรียกว่ารสชาติอาหารนั่น มันก็สัมผัสได้แค่ลิ้นนะ คือได้ความรู้สึกเพียงแค่ลิ้นก็พอ แต่ว่าเป็นแค่ความรู้สึกทางกาย หวานมันเค็มก็เป็นแค่ลิ้นรับรู้รส นี่แหละจะบอกว่ารู้สึกเพียงกาย แต่จิตบ่คิดบ่นึก บ่ค้นคว้า บ่ใฝ่หา บ่แสวงหา นั่นคือถ้าใฝ่คว้าแสวงหาคือความยึดมั่นถือมั่น มันติด ติดหยัง อารมณ์ความพอใจ ความพอใจใคร่อยากในรสชาตินั้นๆ เนี่ยติด นั่นแหละภพเกิด ก็คืออารมณ์ในความพึงพอใจน่ะภพตัวเอง ตาเฮาเห็นบุคคลสัตว์สิ่งของ แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจหรือไม่พอใจเกิดขึ้นไม่ได้ มันก็ดับเป็นตัว บ่มีหม่องไป พอใจบ่ไปคิดถึง จิตจึงไม่มีที่ตั้ง ไม่มีที่ไปนี่ เพราะไม่คิดถึง จิตจึงไม่มีที่ตั้ง ไม่มีที่มา หมายถึงสิ่งที่เห็น สิ่งที่ผ่าน สิ่งที่รับรู้ ไม่นำเข้ามาคิดตรึกตรองว่าคือสิ่งนั้นสิ่งนี้ ว่าคือผิด ว่าคือถูก ว่าคือจริง ว่าคือไม่จริง ว่าคือบุญ ว่าคือบาป ถ้าบ่มีคิดนึกก็บ่มีบุญ บ่มีบาป บ่มีผิด บ่มีถูก ไม่มีเรา ไม่มีเขา ไม่มีสัตว์ ไม่มีบุคคล ไม่มีที่ไป ไม่มีที่มา ภพดับ ธรรมธาตุก็ว่างของมัน แค่รู้ รู้นี่ก็บ่มีตัวรู้ซ้ำ บ่มีผู้รู้พร้อม แต่ว่าก็รู้ ปล่อยว่างคือว่าง คือบ่มีหยัง บ่มีหยังเข้าปะปนในความคิด ตาเฮาเห็นรถ เฮาก็เห็น หูเฮาได้ยินเสียงนั้นเสียงนี้ ก็ได้ยิน แต่ว่าเฮาบ่คิดบ่นึก และจึงบอกว่าไม่มีที่ไปไม่มีที่มา เมื่อบ่มีที่ไปไม่มีที่มา จิตไม่มีที่ตั้ง เพราะไม่คิดถึง ภพย่อมเกิดขึ้นไม่ได้ ภพเป็นดั่งพื้นนา อันเป็นสถานที่เกิด ก็คืออารมณ์นั่นแหละ อาศัยรูปร่างลักษณะท่าทาง รสกลิ่นเสียงอันนั้น คิดนึกปรุงแต่งอยากได้อยากดี อยากมีอยากเป็น นั่นแหละ เมื่อมีก็เกิดอารมณ์แล้ว ภพจึงเป็นดั่งพื้นนา เป็นสถานที่เกิด เมล็ดพันธุ์พืชอันเกิดคือความยึดมั่นถือมั่น ตัณหาอุปาทานของเฮา เฮาอยากให้มันเป็น อยากมีและอยากเป็น ถ้าไม่คิดไม่นึก ในความอยากมีและอยากเป็นเกิดขึ้นไม่ได้ ภพดับ จิตไม่มีที่ตั้ง ไม่มีที่ไป ไม่มีตาม มันก็อยู่โดยโดดๆ ของมัน โดดก็บ่เป็นโตเด้ สุญญตวิโมกข์ อยู่กับความว่างก็บ่แม่นอยู่ ว่างไปเบิด อาศัยคำเว้า อาศัยภาษาสมมุติมาเปรียบมาเทียบ พอให้นัยยะคาดคะเนไปซะก่อนทีแรกก็ดี มาคาดไปคาดมามันก็ไปบ่ถึงดอก เพราะว่ามันบ่มีหม่องถึง มันบ่มีตน มันบ่มีโต มันบ่เป็นสวรรค์ มันบ่เป็นวิมาน มันก็ว่างของมันอยู่เช่นนั้นนั่นแหละ พอ